中共伫即礼拜一开始，伫台海的附近部署真侪海警船甲海军的军舰，咱国海巡署拢有伫监控。今仔透早有9只伫台海附近的中国海警船，拢已经驶回去咯。咱的国防部嘛统领解除各级应变中心的开设，代表讲中共大规模的军演暂时结束。在正无好的海象之下，海巡人员提条件，注意伫平衡监控中共海警船的急安难。双方离上近就1海里，气氛正紧张。中共初到开始伫台海周边部署9只海警船，咱的海巡专程严密应变，无互对方进入禁限制水域内底，一直到13透早全部离开。加上日本防卫省公布展望，有6只中国海军舰艇穿过沖縄湾本岛甲宫古岛之间的海峡，登去东海。咱国防部参谋总长梅加42去国防部应变中心，统领解除各级开设，代表中共大规模军演活动结束。全强军这一摆无宣布军演，不过美国在台协会指出，程度已经甲过去大型军演规模同款，不过无认为是针对赖清德总统进行出国访问过境。佮呼吁中国避免任何破坏区域和平稳定的挑战行为。中国国防部是回应，是毋是举行什么时阵举行演习，由强军自身需要甲斗争形势自主决定。We need to be clear-eyed about China's ambitions. China is bullying Taiwan and pursuing access to our critical infrastructures in ways that could cripple our societies. 真上真的北大西洋公约组织秘书长吕特的第摆公开讲话当中，警示北约要看清楚中国野心，了解中国在加强军备，霸凌台湾。Privilege of accepting a letter from President Lai to President Trump after the election, congratulating him, so that we didn't have a phone call this year like we did in the past. The president received it and was very pleased. 对美国总统当选人川普上任进前，伊前国安顾问欧布莱恩证实，家己进前暂告赖总统赴韩，予川普指出这是台美未来4年活动的好起点。佮评估川普指点任的高阶人事布局，会有强大支持台湾的猎头。记者综合报道。